హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో ఎటువంటి కుకింగ్ వీడియోస్ లేదండి, ఇది వ్లాగ్. అండ్ మేము మా ఫ్యామిలీ కొండగట్టుకు వెళ్ళామండి. ఎందుకంటే మా హస్బెండ్ మాల వేసుకున్నారు, ఆంజనేయ స్వామి మాల. సౌత్ ఇండియన్ వాళ్ళకైతే బాగా తెలుస్తుందండి ఆంజనేయ స్వామి మాల అంటే. సో అలా మాల వేసే ముందు మేము కొండగట్టుకు వెళ్ళాము. అక్కడ ఆంజనేయ స్వామి ఉంటారు. సో తను మా హస్బెండ్ అండి. మా పాప అక్కడ గట్టు మీద, కొండగట్టు మీద అక్కడ పార్కింగ్ ప్లేస్లో బైక్ని పార్క్ చేసి దిగాము. తను మా పాప హాయ్ చెప్తుంది మీ అందరికీ. సో వాళ్ళు పైన కొంచెం కొండ మీద ఉంటుంది టెంపుల్. సో అక్కడికి నడుచుకుంటూ వెళ్ళాలి. సో తను పాపను ఎత్తుకొని వెళ్తున్నారు, నేను బాబుని ఎత్తుకొని వీడియో తీస్తూ మరి వెళ్తున్నాను. అండ్ చూడండి, ఈ వ్లాగ్ని మీరు ఖచ్చితంగా ఎంజాయ్ చేస్తారనుకుంటున్నాను. తప్పకుండా వీడియో పూర్తిగా చూడండి. ఇది ఫస్ట్ వ్లాగ్ అండి, కంటిన్యూగా తీసాను. ఓన్లీ మా ఫ్యామిలీ, నేను, మా పాప, మా హస్బెండ్, మా బాబు మాత్రమే ఉంటాం ఇందులో. అండ్ ఇలా గట్టు మీదకి నడుచుకుంటూ వెళ్తున్నాం. తనే మా బాబు. సో అలా నడుచుకుంటూ వెళ్తే సైడ్కి షాప్స్, టిఫిన్ షాప్స్ ఉంటాయండి, టిఫిన్ సెంటర్స్ ఉంటాయి. అండ్ అక్కడ టాయ్స్ కూడా ఉంటాయి. అలా మేము ఒక షాప్కి వెళ్ళాము. అక్కడ షాప్కి వెళ్ళే ముందు మేము ఫస్ట్ టెంకాయలు తీసుకుంటున్నామండి. ఇక్కడ మేము ఒక షాప్ దగ్గర ఆగేసి టెంకాయ, ఊది బస్తీలు ఉంటాయి కదండి, పూజకి కావాల్సిన సామాన్లు అవి తీసుకుంటున్నాము. తర్వాత లైన్లో వెళ్తున్నామండి. లోపల ఉంటుంది కదండి వేస్, మనం వెళ్ళడానికి గర్భగుడికి వెళ్ళడానికి మధ్యలో ఉంటుంది కదా వే, అలా లైన్లు ఉంటాయి. అందులో లైన్లో నిల్చొని వెళ్ళాలి. అలా ఇప్పుడు గర్భగుడి దగ్గరికి వచ్చేసామండి. పబ్లిక్ ఎక్కువగా లేరండి, మీడియంగా ఉన్నారు. మా బాబు కొంచెం జలుబు చేసిందండి, పాపం చాలా డల్గా ఉన్నాడు మా బాబు. మా పాప వాళ్ళ డాడీ కావాలంటుంది, ఎప్పుడు వాళ్ళ డాడీ దగ్గరే నిల్చుంటుంది. అండ్ మా బాబుని ఇచ్చేసి పాపని ఎత్తుకుందామంటే పాప రావట్లేదండి, వాళ్ళ డాడీ దగ్గరేనే ఉంటుంది. బాబు ఏమో కొంచెం చాలా డల్ అయ్యాడు, జలుబు అయింది కదా, పాపం బాగా చిన్నపోయాడు. ఇక తప్పక వెళ్ళామండి కొండగట్టుకి. నెక్స్ట్ మేము కొండగట్టు వెళ్ళిన 2 డేస్కి సెకండ్ డేనే మాల వేసుకున్నారు మా హస్బెండ్. అలా వేలో నడుచుకుంటూ వెళ్తున్నాము గర్భగుడి దగ్గరికి. అండ్ అక్కడ దర్శనం ఏది చూపించలేదండి, దర్శనంకి లోపల గర్భగుడిలో నేను వీడియో తీయలేదు. అండ్ మేము దర్శనం చేసుకొని బయటకు వచ్చిన తర్వాత ఒక ప్లేస్లో కూర్చున్నాము. మా బాబు మా పాపను చూపిస్తున్నాను ఇక్కడ నేను. ఇక్కడ నేను సెల్ ఎక్కడ పెడితే అటే చూస్తున్నాడు మా బాబు. అలా చిన్నగా వీడియో క్లిప్ తీశాను. తర్వాత అక్కడ మంకీ చూపిస్తున్నాను మా క్యూటీకి. మంకీస్ అంటే చాలా భయం, ఒక్కోసారి అస్సలు భయపడదు, దగ్గరకు వస్తే హాయ్ బాయ్ అని కూడా చెప్తుంది. తర్వాత అక్కడ పాతాళ భైరవు అని ఉంటుందండి, పాతాళ భైరవ అని దేవుడు ఉంటాడు, అక్కడికి వెళ్తున్నాము మేము. ఈ టెంపుల్ వెనుకనే ఆ టెంపుల్ ఉంటుంది అన్నట్టు. సో ఇప్పుడు వీడియో తను తీస్తున్నాడు, మేము వెళ్తున్నాము. ఇంకా టెంపుల్ మొత్తం అండి, ఇది టెంపుల్ మొత్తం చూపిస్తున్నాడు మీకు. మరీ స్లోగా పెడితే మీకు బోర్ కొడుతుందేమో అని కొంచెం స్పీడ్ చేశాను వీడియోని. ఇదే అండి పాతాళ భైరవుడు. ఇక్కడ చూడండి కొండలు, నేచర్ చాలా బాగుంటుంది. అండ్ మీకు ఇంకా అద్భుతమైన నేచర్ ఇంకా ముందు ఉందండి, చాలా బాగుంటుంది, అది చూపిస్తాను నేను. మేము ఇంటికి వెళ్ళే దారిలో మంచి నేచర్ని వీడియో తీశాను. వీడియో మొత్తం చూడండి. ఇది అండి టెంపుల్ బ్యాక్. అక్కడ పాతాళ భైరవుని దర్శనం చేసుకున్న తర్వాత మళ్ళీ టెంపుల్ ముందుకు వచ్చామండి. వచ్చేసి ఇక్కడ ప్రసాదం తీసుకోవడానికి కూర్చున్నాము. మేము ఇక్కడ కూర్చున్నాము, నేను మా పాప బాబు కూర్చున్నాం. మా హస్బెండ్ అక్కడ ప్రసాదం దగ్గర లైన్లో నిల్చున్నాడండి, వెళ్ళి లడ్లు తీసుకురావడానికి వెళ్ళాడు. అంతేనండి, దర్శనం కంప్లీట్ అయింది, వచ్చేసాము, బయలుదేరిన మధ్యలో మేమేమి టిఫిన్ కానీ లంచ్ కానీ చేయలేదు, పిల్లలకి మాత్రం బిస్కెట్స్ తినిపించి తీసుకొచ్చాము. సో అక్కడ ఆగేసి
ఒక మామిడి తోట ఉందండి, ఆ మామిడి తోటలో ఆగేసి తినేసి వెళ్ళాము. అంతే అండి, తినేసి బాబు కొంచెం ఫీడ్ చేసి వెళ్ళాము. ఇదే అండి నేచర్. చాలా బాగుంది నేచర్ అయితే, నాకు ఎంత నచ్చిందో అసలు అక్కడ నుంచి రాబుద్ది కావట్లేదు, అంత బాగుంది నేచర్ అయితే. చాలా అంటే చాలా బాగుంది. ఈ నేచర్ని చూస్తూ ఎంజాయ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ లైక్, షేర్, కమెంట్ అండ్ థ్యాంక్ యూ సో మచ్ వాచింగ్ మై వీడియోస్ అండి. ఇంకా ఇదొక్క వీడియోసే కాదండి, నేను ఇంకా మంచి మంచి వీడియోస్ తీస్తాను. నాకు ముందు కొంచెం వీడియోస్ తీయడానికి నర్వస్గా ఉంది, అందుకే నేను కుకింగ్ వీడియోస్ పెడుతున్నాను. ప్రస్తుతానికి కుకింగ్ వీడియోస్ పెడుతున్నానండి, కానీ నాది కుకింగ్ ఛానల్ కాదు. నేను ఆల్ టైప్స్ ఆఫ్ వీడియోస్ తీద్దాము, నా లైఫ్ స్టైల్ ఎలా ఉంటుందో చూపిద్దామని స్టార్ట్ చేశాను యూట్యూబ్. కానీ ఫస్ట్ నర్వస్గా ఉందనేసి నేను చేస్తున్నాను. ఇంకా మంచి వీడియోస్ తీస్తానండి. స్టే ట్యూన్డ్. బాయ్ బాయ్. థ్యాంక్ యూ సో మచ్ వాచింగ్ మై వీడియోస్.